އަޔާޒްގެ ނަމުން މެއިން ކެރެކްޓަރ. ފިލްމަކީ ވަރަށް ރީތި ފިލްމެއް. ދެން ލޯބީގަ ޖެހިފަ ތިބި ބައެއް ވިއްޔާ ކަމުދާނެ. އަޅުގަނޑު ބުނާނެ މީ ހަމަ މިހާތަނަށް އެންމެ ރޮމޭންޓިކް، އެންމެ ބަލާ ހިތްވާ ހަމަ އެއް ފިލްމަކަށް ވާނެ އެ ބެލުންތެރިންނަށް. ވަރަށް އެކްސައިޓެޑް ބަލަން ހަމަ. ވަރަށް ލުކިން ފޯވަޑް ޓު އިޓް. ވަރަށް ރަނގަޅު ތަޖުރިބާއެއް މީ. ވަރަށް އެކްޓިންއާ ބެހޭ ގޮތުން ވަރަށް ގިނަ އެއްޗެހި ދަސްވި. ދެން ވަރަށް ސަޅި. ލައްބަ ހަމަ ލިބުން ވަރަކުން، ޕްރޮޖެކްޓުތައް ލިބުން ވަރަކުން ހަމަ ކުރިއަށް ދާން ވިސްނާފަ ހުރީ. ވަރަށް ފުން، އަނެއް ވަރަށް ބޮޑު އުއްމީދެއް ކުރެވޭ އަސްލުގަ. އެކަ ތަފާތު ގިނަ އެކްޓަރުންތަކެއް އާ މި ކުދިންތަކަކާ ވެސް އެކީގަ ދޯ، އަނެއް ވަރަށް ތަފާތު ވާހަކައެއް މީގަ މި އިންނަނީ. ވަރަށް އެކްސައިޓެޑް އަސްލުގަ. ވަރަށް އުއްމީދު ކުރަނީ ހަމަ ހުރިހާ ބެލުންތެރިންނަށް ވަރަށް ކަމުދާނެ ކަމަށް. ފިލްމް ކުޅެފައި އިންބާ ހަމަ ގައިމުވެސް ވަރަށް ރީތި. ދެން އަނެއްބައިގަ ވާގޮތެއް ނޭނގެ. ދެން މި ރީތިވާނެ ކަމަށް ބަލާނެ. ހަމަ ވަރަށް ހޯޕް ކުރަން މި ފިލްމާ ދޭތެރޭ. ކީކޭ ބުނާނީ، އޮލިމްޕަސް ވަރަށް ގިނަ ދުވަހަށް ބަންދުވެފަ ހުޅުވުނު ފުރަތަމަ ފިލްމް ވީމަ. ސޯ ޕްލަސް ޑާކްރެއިންގެ އަދި މިހާތާކަށް ޑާކްރެއިންގެ އެއްވެސް ފިލްމެއް ބެލުންތެރިން ޑިސަޕޮއިންޓް ކޮށްލާ. ސޯ ވަރަށް ހޯޕް އެބަ މި ފިލްމާ ދޭތެރޭ. އައިޝާ ވަރަށް އުއްމީދުކޮށްގެން ހުރި ފިލްމެއް މީ. އައިޝާ އިންނާނެ މީގެ ކުޑަތަން ކުޅެފަ ވެސް. ސޯ އައިމް ހޯޕިން ވަރަށް ހިނގާނެ ފިލްމެއް ކަމަށް މީ. ފިލްމާ މެދު ބުނެލާނެ ވަރަށް ރީތިވާނެ މިވީމަ. ވަރަށް ރީތި ސްޓޯރީއަކަށް، ލޯބީގެ ސްޓޯރީއަކަށް ހަދާފައި ފިލްމެކޭ. މި ހަމަ ވަރަށް ރީތި ފިލްމެކޭ ބީވީމައެކޭ. ވަރަށް އުފާވޭ މީގެން ފުރުސަތެއް ނޫރާއަށް ލިބުނީތީ ވެސް. އެއީ ޑާކްރެއިންގެ ފިލްމްތަކީ އަދި މި ވީހާތަނަށް ހަމަ ނޫރާ ކުޅެފަ ހުރި ވަރަށް ގިނަ ފިލްމްތައް އިންނާނެ ހަމަ ޑާކްރެއިންގެ ފިލްމްތައް. އެހެންކަމަށް ބުނެވެންޏާ ބުނެވޭނެ ހަމަ ޑާކްރެއިންގެ ފިލްމްތައް ވަރަށް ރީއްޗޭ. ހާއްސަކޮށް ބީވީމާއޭ ބުނެވޭނެ ނޫރާ ބުނެލަން އިން އެއްޗަކީ ކުޑަކޮށް ސްޓޯރީއަށް ބަލާފަ ވަރަށް ރީތިވާނެ ފިލްމެކޭ މީ. ފިލްމަށް ވަރަށް އެކްސައިޓްވެފަ މިހިރީ. ދެން ވަރަށް ރީތިވާނެ ކަމަށް ބަލަނީ. ދެން ޓްރެއިލަރއާ ހުރިހާ އެއްޗެއް ވަރަށް ސަޅި. އެހެންވީމަ ރަނގަޅުވާނެ ކަމަށް. މި ފިލްމަކީ ހަމަ ބެލުންތެރިން ބަލައިގަންނާނެ ވަރުގަދަ ފިލްމަކަށް ވާނީ އިރާދަކުރެއްވިޔާ. ހީވަނީ ލޮކްޑައުން ތެރޭގަ އަނެއްހެން 2-3 މަންތްސް ކަންނޭނގެ ނަގާނެ ފިލްމަށް. އަނެއް އޭރު ދެން އަލަށް ލޮކްޑައުން ވެގެން ކޮވިޑް އައިސްގެން ދެން ވަރަށް ހަމަ އާ ތަޖުރިބާތަކެއް މީ. ދެން އޭރުގަ މިހާތަނަށް ޝޫޓް ކުރި އެންމެ އުނދަގޫ ފިލްމަކަށް ވާނެ މީތި. އެއީ ޝޫޓިންއަށް ދާންޖެހުނަސް ވަކި ގަޑިއެއްގަ ފާހެއް ނަގައިގެން ދޭ ގޮތަށް ވަރަށް އުނދަގޫ ކަންތައްތަކާ ފޭސް ކުރަން ޖެހުނު މި ޝޫޓިންގަ. ހަމަ އެކްސްޕީރިއެންސަކީ ވަރަށް ހިތްހަމަޖެހޭ އެކްސްޕީރިއެންސަކަށް މިވީ. ހަމަ ޒައްރަޔާ ދެން ކޮޕީސްގެ ފަރާތުންނާ މުޅި ހޯލް ޓީމުން ހަމަ ވަރަށް އެއްކަލަ ކޮމްފަޓަބަލް މާހައުލެއްގަ ހަމަ ވަރަށް ހިތްހަމަޖެހޭ. އެ ދެން ހަމަ ވިސްނި ދެން ލިބުނު އެއްކަލަ މި އޮފާތަކަށް ބަލާފަ ދެން ހިތަށް އެރި ހަމަ އާޓިސްޓެއްގެ ގޮތުން ވައި ނޮޓްއޭ ދޯ ހަމަ މި ޓްރައި ކޮށްލަން. އެހެންވެގެން ހަމަ އަމިއްލަ ސެލްފަށް ޗެލެންޖް ކޮށްލުމުގެ ގޮތުން ހަމަ ކޮށްލި ކަމެއް. ހަމަ ވަރަށް ހިތްހަމަޖެހޭ އެކްސްޕީރިއެންސް. އަދި ތިޔަށް ދޭނެ ޖަވާބެއް އަދި މިވަގުތު ނެތް މައިންޑްގައި ދޯ. އެއްވެސް ވަރަކަށް ޑިސައިޑް ކޮށްފައެއް ނެތް. ދެން ނޭނގެ. ލެޓްސް ސީ ދޯ. މޮގާ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ވިސްނާފަ ކަންނޭނގެ މިކަހަލަ އެއްޗެއް މި ނެރެނީ. ދެން މީގަ މި ދައްކާދޭ ކެރެކްޓާސްތަކު ތެރޭގަ ހަމަ ކޮޕީއަކީ ދެން ނަމްބަ ވަންއޭ ބުނެވޭނެ. އަޅުގަނޑަށް ހީވާގޮތުން ހަމަ ބެލުންތެރިންނަށް މި ފިލްމު ވަރަށް ކަމުދާނެ ކަމަށް. އަދި ނުބަލަން. އެހެންވީމަ ހީވަނީ ވަރަށް ސަޅިވާނެހެން، ވަރަށް ސަޅި ލަވް ސްޓޯރީއެއްހެން ހީވަނީ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ވަރަށް ފެންވަރު ރަނގަޅުވާނެ ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. ދެން އިއްސޭ ފެނޭ ދޯ. ދެން އެބަ ފެނޭ އަޝްފާ ވެސް މިފަހަރު. ދެން އެހެން ނޫނަސް ޑާކް ރެއިންގެ. އެހެންވީމަ ވަރަށް ރީތިވާނެ. ފިލްމާ މެދު މި ހަމަ ވަރަށް ހިތްހަމަޖެހިފަ މިހިރީ. ދެން ވަރަށް ދުވަސްކޮށްލާފަ ދެން ފަހުގަ މި ފިލްމެއް އެޅުވެނީ ދެން ކޮވިޑަށްފަހު ބަންދުކޮށް. އެހެންވީމަ ވަރަށް އުއްމީދާ މިބުނީ ބެލުންތެރިންގެ ވެސް އަޅުގަނޑުމެން ވެސް ވަރަށް އުއްމީދު ބޮޑު މީތި ވާހަކަ. މީތި އެބަޖެހޭ މިބުނީ ބެލުންތެރިން ކަމުދާ އެއްޗަކަށް ވާން. އެއީ މިހާ ދުވަސްކޮށްފަ އަޅުވާ ފިލްމާ ދެން ފިލްމް ހަމަ ވަރަށް ރީތިވާނެ ކަމަށް ހަމަ އެއްވެސް ޝައްކެއް ނުކުރަން. ހަމަ ވަރަށް ރީތި ފިލްމެއް. ދެން މި ވަރަށް އުއްމީދީ ފެށުމެއް ކަމަށް މި ބަލަނީ. އައްސަލާމު ޢަލައިކުމް. ބީވީމާ ބައްލަވަން ވަޑައިން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އާދެ، ބީވީމާޔަކީ ކޮވިޑްގެ ބަލިމަޑުކަމުގެ ސަބަބުން އޮލިމްޕަސް ބަންދުވެފަ، ގާތްގަނޑަކަށް 3 އަހަރު ދުވަހު އެއަށް ފަހުގަ މި ސިނަމާގަ އެޅުވޭ ފުރަތަމަ ފިލްމް. އޮލިމްޕަހުގަ އަލަށް އޮލިމްޕަސް މަރާމާތު ކުރެވިގެން އެޅުވޭ ފުރަތަމަ ފިލްމަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އާދެ، ޑާކް ރެއިން އެންޓަޓެއިންމަންޓުން އަޅުގަނޑު ހަމަ މި މާ ގިނައިރެއް ނުކުރާނަން ތިބޭފުޅުންނާ ފިލްމާ ދޭތެރެއަކު. އެހެންނަމަވެސް ހަމަ ކުޑަކުޑަ ދެތިން ކަމެއް ފާހަގަކޮށްލަން ބޭނުން. އިނގިވަޑައިގަންނަވާނެ މި ކޮވިޑްގެ ބަލިމަޑުކަމާ އެކީގަ ދިވެހިރާއްޖޭގެ ފިލްމް އިންޑަސްޓްރީ ވެސް ހަމަ ވަރަށް ބޮޑަށް މަޑުޖެހިގެން ގޮސްފަ މިވަނީ. އެގޮތުން މި 2 އަހަރާ ބައި ނުވަތަ 3 އަހަރާ ގާތްކުރާ މުއްދަތެއްގަ މި ސިނަމާ ހޯލަށް ވަދެ ފިލްމް ބަލާލުމުގެ ފުރުސަތު އަޅުގަނޑުމެން އެންމެންނަށް ގެއްލިފަ ވުމަށް ފަހުގަ، އާދެ، އޮލިމްޕަހުގެ މި ތާރީޚީ މި ސިނަމާއިން ފިލްމެއް ބަލާލަން މި ލިބޭ އިރުގަ ފާހަގަކޮށްލަން ޖެހޭ އެންމެ މުހިއްމު އެއްކަމަކީ، ކޮވިޑާ އެކީގަ މި ހިނގާދިޔަ ކަންތައް ތަކުގަ ވެސް ޑާކް ރެއިން އެންޓަޓެއިންމަންޓުން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކޮށްފަވާ އެއްކަމެއް އެއީ، ކޮވިޑްގެ އެ ހާލަތުގަ ވެސް ފިލްމީ ދާއިރާގަ މަސައްކަތްކުރާ ފަރާތްތަކަށް ވީހާވެސް އެ ދާއިރާގަ ތިބުމަށް ހިތްވަރު ދިނުމަށްޓަކާ ތަފާތު މަސައްކަތްތައް ކުރެވޭތޯ ބެލުން. އެގޮތުން އޮންލައިން ޕްލެޓްފޯމްތަކަށް ތަފާތު ފިލްމްތައް ތައްޔާރުކުރުމަށް މި ހުރިހާ ކަމެއްގެ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު މަގްސަދަކަށްވީ، ދިވެހިރާއްޖޭގެ ފިލްމީ ފަންނާނުން އެގޮތުގަ ދެމި، އެ މަސައްކަތުގަ ދެމި ތިބޭނެކަން ކަށަވަރު ކުރުން. އެހެން އަޅުގަނޑުމެން ވަރަށް އުފަލާ އެކީގަ ފާހަގަކުރަން މިއަދު މިރޭ ބީވީމާގެ ފުރަތަމަ ޝޯއަށް ތިބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވާ އިރުގަ، އަދި ބީވީމާގެ ކާސްޓް ވެސް އަދި ދިވެހި ފިލްމީ ދާއިރާގަ މަސައްކަތް ކުރަމުންދާ ފަރާތްތައް ހަމަ ހިތްވަރާ އެކީގަ މިއަދުވެސް ކޮވިޑަށް ފަހުގަ ވެސް ތިބޭފުޅުންގެ މުނިފޫހި ފިލުވުމަށްޓަކާ މަސައްކަތްތައް ކުރަމުން ދާކަން. އަދި އެކަމުގެ ކޮންމެސް ވަރެއްގެ ހިއްސާއެއް ޑާކް ރެއިން އެންޓަޓެއިންމަންޓަށް ވެސް ކޮށްދެވިފަވާތީ އަޅުގަނޑުމެން ހަމަ އެކަމާ ވަރަށް އުފާވެސް ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑުމެން ހަމަ މިކަމުގަ ޝުކުރު އަދާކުރާނެ ވަރަށް ގިނަ ފަރާތްތައް ވެސް ވާނެ. އެހެން ނަމަވެސް އެ ބައި އަޅުގަނޑު ތަންކޮޅެއް ފަހަށް ބާއްވާލާނަން. އަޅުގަނޑު ގަބޫލުކުރަނީ ތިބޭފުޅުން ވެސް މިހާރު ތިއްބަވާނީ ހަމަގައިމުވެސް ފިލްމު ބަލާލުމުގެ އިންތިޒާރުގަ. ފިލްމް ބަލާލުމުގެ އެ ފުރުސަތުގެ ކުރިން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ނުވަތަ އަޅުގަނޑު ތިބޭފުޅުންނަށް ތައާރަފްކޮށް އަރުވަން ބޭނުންވޭ. އާދެ، ބީވީމާ މި ފިލްމްގެ ޓީމް އަޅުގަނޑު ހަމަ ވަރަށް އުފަލާއެކީގަ ސްޓޭޖަށް މި ދަންނަވާލަނީ ބީވީމާގެ ޓީމް. ވަރަށް ހޫނު ތަރުހީބުގެ އަތްތިލަބަޑިއެއް. އާދެ، ބީވީމާ މި ފިލްމް ހާއްސަވާ ވަރަށް ގިނަ ސަބަބުތައް އެބަހުރި. އެއް ސަބަބަކީ މި ފިލްމަކީ ކޮވިޑްގެ އެ ހާލަތުގަވެސް އަދި އެއަށް ފަހުގަ އައި ބައެއް ރިސްޓްރިކްޝަންތަކާ އެކީގަވެސް ވަރަށް މަސައްކަތުން ޝޫޓްކޮށް ނިންމާލެވިފަވާ ފިލްމެއް. ދެވަނަ ކަމަކީ މި ފިލްމަށްޓަކާ މި ފިލްމްގެ ހަމަ ކޮންމެ ކާސްޓް މެމްބަރެއްވެސް އަދި ޓީމްގެ މެމްބަރެއްވެސް ކޮށްފަވާ ބުރަ މަސައްކަތް. ހަމަ އެއާ އެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން މި ފިލްމަކީ ތިބޭފުޅުންނަށް ހަމަގައިމުވެސް މިއުޒިކީ ދާއިރާއިން ތައާރަފްވެފަވާ އެ ވަރަށް ހަމަ ތިބޭފުޅުންނަށް އާނަމަކަށް ނުވާނެ އަޝްފާ ފިލްމީ ދާއިރާއަށް ނުކުންނަ ފިލްމް. އެހެންވީމަ އަޅުގަނޑު ހަމަ ފުރަތަމަ މި ބޭނުންވޭ އަޝްފާ ކާރި އަހާލަން މި ފިލްމްގެ މަސައްކަތުގެ ތަޖުރިބާ ކޮންމެސް ވަރަކަށް ހަމަ ކުޑަކުޑަކޮށް މި ބެލުންތެރިންނާ ހިއްސާކޮށްލަދިން. މީ އަދި އަޅުގަނޑު މި ލަވަކިޔުމާ މުޅިން ތަފާތު އާޓެއް މި ބޭނުންކޮށްލެވުނީ. ދެން އަސްލުގަ މި ޝޫޓިންތަކުގަޔާ ރިހާސަލްތަކުގަ އަނެއް ޒައްރަޔާ ކޮޕީސްގެ ފަރާތުން ވަރަށް ބޮޑު ސަޕޯޓެއް، ވަރަށް ބޮޑު ހެލްޕެއް ލިބުނު. ދެން ހަމަ މި ވަރަށް ހިތްހަމަޖެހޭ މާހައުލެއްގަ ޝޫޓިންތައް ކުރިއަށް ދިޔައީ. ވަރަށް ހެޕީ ހަމަ. ދެން ބެލުންތެރިންނަށް މި ފެނިވަޑައިގަންނަވާނެ ހަމަ ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ އަޝްފާގެ މި މަސައްކަތް ކިހާ ފުރިހަމަކަން. އަޅުގަނޑު ކުރިންވެސް ދަންނަވާލިން ކޮވިޑްގެ މި ހާލަތުގަ އަޅުގަނޑުމެން ވަރަށް ގިނަ ދުވަސް ވެއްޖެ ފިލްމެއް ބަލާ ނުލާތާ. ކޮވިޑްގެ ކުރިން އާޝާއަކީ ވަރަށް ކުޑަ ކުއްޖެއް. ކޮވިޑް ނިމުންއިރުގަ އާޝާ މިހިރީ އަޝްފާއަށް ބަދަލުވެފަ. އާޝާ، މި ފިލްމްގެ މަސައްކަތް ކިހިނެއް ދިޔައީ؟ އަނެއްހެން ވަރަށް ބިޒީކޮށް ދިޔަ. ދެން އާޝާ ފުރަތަމަ ޖެހުނީ ކުޑަ ކުއްޖަކަށް ބަދަލުވާން. ދެން ލޮކްޑައުންވީމަ ތަންކޮޅެއް އީޒީވި އެކަން ކުރަން. ދެން ފިލްމް ބަލާއިރުގަސް ފެނިގެންދާނެ ހަމަ ތަފާތުވާވަރު. އިއްސެ ވަރަށް ގިނަ ދިމަދިމާލަށް އެބަ ދުވޭ. މިހިސާބުން މި އަތުލައިގަނެވުނީ. މި އިއްސެއަކީ ކޮންމެ ތިބޭފުޅުންނަށް ހަމަގައިމުވެސް އިނގިވަޑައިގަންނަވާނެ ފިލްމީ ދާއިރާގަ ވަރަށް ހަމަ މަޝްހޫރު މި ލެޖެންޑެކޭ ދެންނެވިޔަސް ރަނގަޅުވާނެ ދިވެހި ފިލްމް އިންޑަސްޓްރީގެ. މި އަޝްފާޔާ އާޝާޔާ އަދި މި ކާސްޓާ އެކީގަ މި ފިލްމްގަ މަސައްކަތްކޮށްލުމުގެ ތަޖުރިބާ ކިހިނެއް؟ ރެކްސްއާ އެއްކޮށް ވާނެ. ރެކްސްއާ. ރެކްސް ހިމަނަން ޖެހޭނެ. މި ފިލްމަކީ ވަރަށް ދަތި އުނދަގޫ ދުވަސްކޮޅެއްގަ ޝޫޓްކުރި ފިލްމެއް. ދެން އެކަމު ޑައިރެކްޓަރާ މޮގާޔާ މި ހުރިހާ އެކްޓަރުންނާ ޓެކްނިކަލް ޑިޕާޓްމަންޓުން ދެން ކަނޑިނަން ފާހަގަކޮށްލަން. އެންމެންގެ އެއްބާރުލުން ވަރަށް ވަރުގަދައަށް ލިބިގެން ގޮންޖެހުންތައް ވެސް ހަމަ ވާހަކައަކީ ކަޑައްތު ކުރަމުން ގޮސް ވަރަށް ހިތްވަރާއެއްކޮށް ނިމުނު ފިލްމެއް މީ. ދެން ވަރަށް މަދު ފަހަރެއްގަ މި އަނެއް ފިލްމީ ކެރިއާގަ މި މަދު ޕްރޮޖެކްޓެއްގަ މަސައްކަތުގަ ހިތްހަމަޖެހުނު އެކަހަލަ މަސައްކަތެއް މި ބީވީމާއެކީ. ދެން ހަމަ ވަރަށް އުއްމީދީ ފިލްމެއް، ވަރަށް އުއްމީދީ. ދެން މިހިރީ އިއްސެގެ ކުޑައިރު ޒިދާން. ނަންނަ ކޮބާ ތަޖުރިބާއަކީ މި ފިލްމްގެ؟ ވަރަށް ސަޅި އެކްސްޕީރިއެންސް. ވަރަށް ހިތްހަމަޖެހޭ ދިވެހި އެކްޓިން ދާއިރާއާ މެދު. ނާނަ. މި އޯޑިއެންސްގެ ތެރެއިން ރަނގަޅު ކޮށްލާތޯ ބަލަންވެގެން ގަސްތުގަ ނުބައިކޮށް ނަން މިކީ. އަދި ކޮންމެއަކަސް މިހާ ހިސާބުން ބީވީމާއެއް މިވަނީ މި ކާސްޓާ އެކީގަ މި ފިލްމް ޑައިރެކްޓް ކުރާ ޓެކްނިކަލް ޓީމެއް ވެސް ހިމެނިގެން. އެގޮތުން ވަރަށް ހޫނު ތަރުހީބުގެ އަތްތިލަބަޑިއެއް ބީވީމާގެ ޑިރެކްޓަރ ޒަރީރް. އަދި ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންގެ ޑާކް ރެއިންގެ ދެ ތަނބު ކަމުގަވާ ޗިއްޕެ އަދި މޮގަ. ޒައްރެ، ޑާކް ރެއިނާ އެކީގަ މަސައްކަތްކުރުމުގެ ތަޖުރިބާ ކިހިނެއް ވަނީ؟ މީ އަސްލު ފިލްމެއް ޑައިރެކްޓް ކުރަން ދެން ވިސްނާތާ ވަރަށް ދުވަސް ވެއްޖެ. ދެން އެކަމަކު މިކަމުގަ ހުރި ބުރަކަން ވެސް އެނގިފަ މި ހުއްޓަ ދެން ޑާކް ރެއިނު މޮގާގެ މި ރިކުއެސްޓް އައިމަ އަސްލު ދެން ހިތަށް އެރީ މިއަށްވުރެ ރަނގަޅު ފުރުސަތެއް ނުލިބޭނެ މިކަން ކުރާކަށް. އެހެން ދެން ވަރަށް ހިތްހަމަޖެހޭ މަސައްކަތެއް މި އަދި ހާއްސަކޮށް ޑާކް ރެއިނާ އެއްކޮށް ކުރިއިރުގަ ދެން ހަމަ ވަރަށް ސްމޫތުކޮށް ދިޔަ ކަންތައްތައް. ދެން އޭޒް އަ ޑައިރެކްޓަރ އަޅުގަނޑު ނުޖެހޭ މާގިނަ ކަންތައްތަކަށް އަނެއްހެން ޑައިރެކްޝަން ފިޔަވާ އިތުރު ކަމަކާ މާބޮޑަކަށް ވިސްނާގެން ހުރިހާ ކަމެއް ހުންނަނީ ހަމަ ވަރަށް ރަނގަޅަށް ހަމަޖެހިފަ. އެންމެ ވަރަށް ހިތްހަމަޖެހޭ މަސައްކަތެއް މީ. ޗިއްޕެ. ޗިއްޕެއަކީ މި ފިލްމްގެ ޓެކްނިކަލް ވަރަށް ގިނަ ކަންތައްތަކެއްގަ ހަރަކާތްތެރިވި ފަރާތެއް. ކިހިނެއް މި ބެލުންތެރިންނަށް ބީވީމާ ސިފަކޮށްދެންޏާ ކީކޭ ޗިއްޕެ ބުނެލާނީ؟ އަޅުގަނޑު ބުނާނީ ހަމަ ކުރިން ވެސް ބުނިހެން މޮގަ ބުނި އެއްޗެއް އަސްލު މީ. ފިލްމު ބަލައިގެން، ފިލްމު ބަލާ ނިމިގެން ދާއިރު އަސްލު ކާރިގެން ބޭފުޅާ ދެކެ ނޫނޭ ލޯބިވާނީކީ. ލޯބިވާނީ ތަންކޮޅެއް ކުރީގެ ހަނދާންތަކެއް ކަންނޭ ކުރަން ޖެހެނީ ކޮންމެ ބޭފުޅެއް ވެސް. ފިލްމް ބައްލަވަން ވަޑައިގެން ތިބޭ ބޭފުޅުން ހަނދުމަފުޅު ބަހައްޓަވާތި، ޑާކް ރެއިނުން ޒިންމާއެއް ނުނަގާނަން މި ފިލްމް ނިންމާލުމަށްފަހު ތިބޭފުޅުން އަނބުރާ ގެއަށް ވަޑައިގަންނަވާއިރުގަ ދިމާވާ އާއިލީ މައްސަލަތަކަކަށް. އެހެންނަމަވެސް އެކަހަލަ މައްސަލަތައް ޖެހުން ވަރަށް ގާތް. އެހެންނު މޮގަ؟ މޮގަ، ދެން މި ނިންމާލުމުގެ ގޮތުން ޝުކުރު އަދާކޮށްލަން ބޭނުންވާ ފަރާތްތަކެއް ވެސް ހުންނާނެ މިކަހަލަ ބޮޑު ކަމެއް ނިމިގެން ދާއިރު. ކޮންބައެއްބާއޭ؟ އަޅުގަނޑު މި ފުރުސަތުގަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން ބޭނުން މި އަޅުގަނޑުމެންނަށް މި އޮލިމްޕަސް ނިންމުމުގެ ވަރަށް ބޮޑު އެހީތެރިކަމެއް މިދެންނެވީ ވަރަށް މަސައްކަތް ކޮށްދެއްވި ފަރާތެއް މުއާ އިނގޭތޯ. އެއީ އެބޭފުޅާ. އެއީ އަޅުގަނޑުމެން މި ފިލްމު ހަގީގަތުގަ މި އެޅުވޭނެކަން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ޔަގީންވެގެން ދިޔަ މި މުއާ މި ޓީމަށް ޖޮއިން ކުރި ހިސާބުން މިދެންނެވި މި އޮލިމްޕަސްގެ ކަންތައްތަކަށް އާދެ ހަވާލުވި ފަހުން. އެހެންވީމަ ދެން އެހެންވީމަ އެ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން ބޭނުން ފަރާތެއް. ދެން އޭގެ އިތުރުން ދެން ފިލްމުގެ ސައިޑުގަ ހަމަ އަޅުގަނޑު ޝުކުރު އަދާކޮށްލަން ބޭނުން އިނގޭތޯ ޒަރީރަށް އިނގޭތޯ. ޒަރީރު މި ކޮށްދެއްވާފަ މި މަސައްކަތް މި ހާއްސަކޮށް އަޅުގަނޑުމެން މި އުއްމީދު ކުރި ގޮތަށް އަދި އެއަށްވުރެން ފުރިހަމަކޮށް މި ފިލްމް ގެނެސްދެއްވީތީ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑާ ލޯކިޔާ ޗިއްޕެގެ ނަމުގަ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން ބޭނުން ޒަރީރަށް. ދެން މީގެ އެއް ޕްރޮޑިއުސަރ މޮގާގެ އަނބިކަނބަލުން އައިޝަތު ފުވާދު މިރޭ މިކޮޅަށް ވަޑައިގަންނަވައިގެން ނުވިކަމުގަ ވިޔަސް އެއީ ހަމަ މި ފިލްމްގެ ވަރަށް މުހިއްމު އެއް ފަރާތެއް. އެހެންވީމަ އަޅުގަނޑު ހަމަ މޮގާގެ ނަމުގަ ވެސް އައިޝަތު ފުވާދަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވާލަން ބޭނުން. ހަމަ އެއާ އެކީގަ އަޅުގަނޑަށް ހީވަނީ މި ކޮވިޑްގެ މި ކަންތައްތައް މިހެން ދިޔައިރުގަ ޑާކް ރެއިނަށް އެހީތެރިވެދިން ފަރާތްތަކެއް ވެސް އެބަވޭ. އެގޮތުން ބައިސްކޯފަކީ ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ އެއް ފަރާތް. އަޅުމެންގެ މި އެ މަސައްކަތްތައް މެދުނުކެނޑި ކުރިއަށް ގެންދިޔުމަށް ބައިސްކޯފަށް ވެސް ހަމަ ވަރަށް ހޫނު ތަރުހީބުގެ އަތްތިލަބަޑިއަކަށް އަޅުގަނޑު ތިބޭފުޅުންގެ ފަރާތުން އެދެން. ދެން ނިންމާލާފަ ތިބޭފުޅުންނަށް ޝުކުރެއް އަދާކޮށްލަން ބޭނުން މި ކާސްޓަށް އިނގޭތޯ. މި ޒަރީރު ވިދާޅުވިހެން ވަރަށް އުނދަގޫ ދުވަސްވަރެއްގަ އަޅުގަނޑުމެންނަށް އަނެއްހެން ބުނަންޏާ ފިލްމު ނިންމޭނީ ކޮން ދުވަހެއްގަކަން ވެސް ނޭނގޭ. ހާ ބޮޑު ދިގު ޕީރިއަޑެއްގަ އަޅުގަނޑު މިކަންތައް ކުރިއަށް ގެންދިޔައީ. ދެން އެބޭފުޅުން ހަމަ އެއް އަޒުމެއްގަ ފިލްމު ނިމެންދެން އަޅުގަނޑުމެންނާއެކު ތިބީތީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން ބޭނުން. ހަމަ ނިންމާލުމުގެ ގޮތުން މި ފިލްމާ ދޭތެރޭ ކީކޭ ދެކެނީ؟ ބީވީމާ. ހުރިހާ ބޭފުޅުންނާ އަޅުގަނޑު މިހާރު ތިބޭފުޅުންނަށް މި ހުށަހަޅާލަނީ ޑާކް ރެއިން އެންޓަޓެއިންމަންޓްގެ ބީވީމާ.